from 서영. 여러분 하이. 오늘은 하체를 합니다. 요즘 하체를 할 때 어브덕션으로 먼저 엉덩이에 자극을 주고 들어가는 편이에요. 상체를 세워서 하다가 또 상체를 뒤로 눕혀서도 합니다. 오늘도 마침 하체를 하고 왔는데요. 오늘 갈아입을 옷을 안 가져와가지고 운동복을 또 입고 나왔어요. 어쩐지 가방이 너무 가볍더라. 다음은 익스텐션을 합니다. 예전에 익스텐션 진짜 안 했는데 어느 순간부터 하체할 때 익스텐션을 되게 많이 하는 것 같아요. 하체를 쌤은 앞, 뒤를 나눠서 하라고 했는데 그게 잘 안 되는 것 같아요. 앞에만 운동을 잘 안 하게 되는 것 같아. 저희 하체의 최애는 항상 힙입니다. 지금 배가 너무 고파요. 배에서 소리가 난다. 살이 빠지고 있는 거겠지? 다음은 저의 최애 스로스터를 합니다. 전 스미스에서 하는 걸 좋아하는 편이고요. 근데 이게 단점이 있다면 각도랑 그 위치를 다 만들어서 해야 되니까 약간의 귀찮음? 근데 이거 저는 머신에서 하는 것보다 이게 좀 더 자극이 좋은 것 같아요. 오늘 그런 댓글을 봤는데요. 제가 뭔가 운동과 다이어트에 집착하는 게 뭔가 저의 결핍에서 오는 거를 그걸로 채우려고 하는 것 같다라는 글이었어요. 근데 저 그 글을 읽고 바로 맞다, 그럴 수 있겠다라고 생각을 했어요. 전 약간 눈이 오나 비가 오나 내가 뭔가 하기 싫어도 운동을 한 번도 빠진 적이 없거든요. 근데 그 이유가 그냥 해야 될 것만 같은, 안 하면 내가 너무 살기 힘들어서. 근데 진짜 그 말이 맞는 것 같아. 뭔가 이거는 되게 설명할 수 없는 것 같아요. 사실 강박을 넘어서서 내가 이거를 잘 해내야 뭔가 그거 있죠. 행복해질 수 있을 것 같다는 거. 근데 내가 만약 이거를 성공 못하잖아? 그럼 되게 약간 패배감이 몰려온다고 해야 되나? 몰라, 이런 마인드도 잘못될 수도 있는데 어쨌든 뭔가 저는 저만의 결핍을 운동과 다이어트 찾으려고 하는 건 맞는 것 같아요. 그래서 더 집착이 심한 것 같고, 그래서 뭔가 안 됐을 때 굉장히 좌절도 많이 하는 것 같고요. 그걸 내려놓기가 참 쉽지 않네요. 요즘에는 식단을 정말 잘 지키려고 노력을 하고 있고요. 정말 노력을 많이 하고 있습니다. 배가 고파요. 살 빼는 게 정말 힘들지만 열심히 해서 달라져 봐야죠. 그죠? 그거 하나 보고 가는 건데. 그럼 우리 또 봐요. 안녕. from 서영.